สวัสดีครับพี่น้องครับ บ่าวเกษตรรายงานตัวครับ ตอนนี้ผมอยู่ตลาดนัดโคกระบือบ้านหัน อำเภอเมือง จังหวัดมหาสารคามครับผม ครับ อยู่นี่ก็ทำการเปิดตลาดนัดนะครับ ซื้อขายกันทุกๆวันพุธนะครับ ของสัปดาห์นะครับ มื้อนี้ก็เป็นวันที่ 17 พฤษภา 2566 นะครับผม เป็นวันพืชมงคลนะครับ วันหยุดครับผม โดนๆผมจะได้มาสำรวจตลาดนัดงัวควายเทื่อหนึ่งนะครับผม จังใดผมก็บ่ถิ่มครับ เพราะว่าช่องยูทูบบ่าวเกษตรนะฮะ เกิดขึ้นได้ย้อนตลาดนัดงัวควายนะครับ ถ้าผมมีเวลานะครับ นอกจากว่าผมมีงานประจำอยู่แล้วนะ ถ้าผมมีเวลา ผมก็สิแวะมาถ่ายนะครับ บรรยากาศตลาดนัดงัวควายนะครับ ราคางัวควายนะครับ บรรยากาศต่างๆ ให้พี่น้องได้ติดตามรับชมในช่องยูทูบบ่าวเกษตรนะฮะ ขอบคุณทุกท่านที่กดติดตามนะครับ ฝากกดไลค์กดแชร์ กดซับสไครบ์ให้เด้อครับผม อาตูเพิ่นได้บอกไปว่าแต่ละมื้อนะครับ งัวควายอยู่นี่นะครับ ของแต่ละอาทิตย์นี่สิประมาณบ่ต่ำกว่า 1,500 ตัวขึ้นไปนะครับผม มาจังใดก็มาทักทายครับ ครับ สวัสดีครับ สวัสดีครับ โอ้ หมูหันมาไปครับแม่ บ่ บ่เห็นมา เห็นบ่ มื้อนี้ประมาณจักตัวแม่ 1,500 ฮอดบ่ อาตูว่าฮอดเนาะ ผมว่าเนาะ ผมเอาโดรนบินอยู่ได้ เมื่อกี้ได้ยินเสียงโดรนบ่ ฮะ บักหลายเลยครับ เอาโดรนบินอยู่ เดี๋ยวให้แม่เบิ่งภาพมุมสูงผมเมื่อกี้ผมถ่าย เขาไปเลยเร็วอยู่ค่ะ งามบ่ โอ้ งามจ้ะล่ะ น่างามแล้วเนาะ เออ ให้เพิ่นเบิ่ง เขาถ่ายไปแม่เบิ่งเอาสนามผู้ใดมานะครับ เดี๋ยวแม่เบิ่ง เพิ่นก็โฮมก็เห็นนะ เดี๋ยวแม่ตามเบิ่งในช่องผม อันนี้ ครับผม โอ้ ครับ ครับผม ขอบคุณครับ ขอบคุณครับ ครับ โอเคครับผม ไป แม่นครับผม สายแล้วเนาะ ครับ เอาครับ ขออนุญาตเดินสำรวจครับ บ้านตำบลทั้งหลังอยู่เฝ้าเลย เขาจะได้เล่นวิ่งเขามาอยู่เก้า เก้า ก็บอกว่า 4 กับ 0 3 3 1 หรือเปล่า อันนั้นจะได้สองตัวทั้งนี้ เอาประกาศนะครับ ผู้ใดเอางัวแม่สีขาว 19,000 ไปนะครับ ปัจจัยงานกันโยมสำสานะครับ เจ้าของงัวก็ถ่ายอย่างนั้น ร้อยอย่างนั้นนะครับ ของงัว งัว 19,000 นะครับ ตัวแม่นะครับ เอามาสุกแล้วมันก็จะต้มไก่ แล้วมันยาซ่า น้องเพิ่นสิขายครับนี่ เป็นงัวพื้นเมืองบ่ ขายบ่ครับ ขายแล้ว เอาบ่ อันตัวนี้ขายเท่าไหร่ครับ 4,000 ครับ 4,000 ไปแล้ว อันงัวสมัยนี้มีอยู่บ่ 4,000 บาท นี่แหละครับ ขายแล้วครับ โอ้ ขายเรียบร้อยแล้ว นมก็ยังตึงๆอยู่ได้ครับนี่ ครับ อัน คือครับ ฝากรัฐบาลนำนะครับ เป็นไหน ราคางัวตกต่ำมาก ครับ ราคางัวตกต่ำ มันว่ารัฐบาลชุดใหม่หรือชุดเก่า ฝากชุดใหม่แล้ว เบิ่งใส่สีเสื้อของผม ก็เว้าหยอกน้องเพิ่น ครับ อยู่บ้านมีอีกบ่ครับ เอาอีก 500 แม่ลงมา บ่มี เออ มีอยู่ครับ แต่ว่าบ่มีแบบนี้ บ่ น้องอยู่บ้านไหน อยู่ข้างนอก อยู่ศรีสมเด็จครับ อยู่ศรีสมเด็จ ครับ ร้อยเอ็ดเนาะ เพื่อมีงัวมีหยังเนี่ย ครับ ผมขอฝากเบอร์โทรให้พี่น้องแหน่ เพื่อ ครับ โซนศรีสมเด็จอยากได้ครับ ครับ 061 ครับ 095 2227 ครับ แต่ว่าตัว 4,000 นี่บ่มีแล้วแม่นบ่ เอิ้นห้อยหยัง ห้อยแม่นครับ ห้อยแม่นเนาะครับเนาะ อยู่ศรีสมเด็จนะครับ โทรหา ครับ น้องเพิ่นได้เลยนะครับผม นี่ครับ เพิ่นขายแล้วครับผม ครับ โอ้ ครับ ถือว่าเกียร์ครับ คุ้มค่าเลยเนาะ เกียร์โลละ 4,000 บาท ครับ อันประชดหรือจังไหนนี่ ประชดอยู่ครับ นะ ขาย ถือข้าวโพด ขายแล้ว ครับ ไปเรียบร้อยแล้วว่าครับ ครับ ขอบคุณหลายๆครับผม ครับ คุณลุงเพิ่นจูงไว้นะครับ คุณลุงสวัสดีครับผม สองตัวนี่เป็นไงเนาะนี่ คือมีสองสีเลย มันสองขั้วการเมืองเลยนี่ โอ้ ผมบ่เกี่ยวแล้วนี่ อันเปิดเท่าไหร่ครับผม ตัวนี้ 57,000 ครับ 57,000 คู่เลยเนาะครับ บ่ครับ แม่ แม่เนาะ อันนี้เพิ่นลูกเพิ่นบ่ครับ หรือว่า บ่ครับ เป็นแม่สาวฟันน้ำนมอยู่ ครับผม เป็นงัว งัวขาวเนาะ โอ้ คือขาวลำพูนขาวงามแท้ บ่ค่อยเห็นสีขาวปานนี้เนาะ ตัวนั้น 57,000 ตัวนี้เท่าไหร่ครับ ตัวขาว 24,000 ครับ 24,000 นะครับผม เอาครับ เดี๋ยวลุงเพิ่นก็สิขายได้แล้ว ตอนนี้ราคางัวเป็นไงครับ ผมถามสั้นๆเลย ราคางัวก็อ่อนอยู่ดอกครับช่วงนี้ คนซื้อก็หาซื้อยากแม่นบ่ แม่น แม่นครับ คนซื้อก็บ่ทันได้ซื้อ ครับ คุณลุงอยู่บ้านไหนครับผม อยู่อาจสามารถครับ อาจสามารถเนาะ มีงัวอีกบ่ มีอยู่ครับ มีเรื่อยๆ ผม อยู่บ้าน ถ้ามีเบอร์โทรฝากเบอร์โทรให้ในเพื่อพี่น้องอยากโทรหาลุงครับ ครับ 099 321 9778 ครับผม ห้อย ห้อยแดงครับ ห้อยแดงนะครับเนาะ ขอบคุณหลายๆครับผม เดินทางปลอดภัยด้วยครับลุงครับ ครับผม ขอบคุณมากครับ ครับ ครับ แถวนี้งัวถืกสุดตัวใดน้อครับนี่ เอาถามอ้ายเพิ่นนี่แหละครับ อ้ายเอามาจักตัวครับมื้อนี้ สองสามตัวครับ สองสามตัว แต่ตัวนี้เนาะ อันนี้แม่ลูกว่าหรือว่าเป็นแม่อย่างเดียวครับ แม่ลูกครับ แม่ลูก ลูกเพิ่นอยู่ตัวใดครับ นำกันเลย อ้ายเปิดว่าใด 39,500 ครับ 30,000 แม่น 39,000 นี่นะ แม่นครับ 39,500 ถ้าย้อนไปอีกสักหน่อยหนึ่ง ตอนที่ราคามันดีๆ ถ้าซ่ำนี่อ้ายขายเท่าใดอ๋อ ขายไป 50,000 พุ่นเหรอ ไป 50,000 เลย แม่นครับ ขนาดว่า 39,000 ก็ยังสิยากอยู่แม่นบ่นี่ แม่นครับ ราคาเปิด โอ้ ครับ อ้ายอยู่บ้านไหนครับนี่ อยู่พุ่นละครับ อำเภอเมืองร้อยเอ็ดพุ่นละครับ อ๋อ ร้อยเอ็ดบ่ เอาครับผม มันหมานครับผม อันตัวนี้ของไผน้อนี่ งัวตัวนี้ไหม เพิ่นกำลัง ครับ เปิดเท่าไหร่ครับเนี่ย ตัวน้อยๆ เนี่ย 8,500 ครับ ตอนนี้ราคางัวนะครับ กำเงิน 8,000 มานี่ก็สิได้งัวประมาณนี้แหละครับ ได้เลยเนาะ ฝั่งนั้นขาย 4,000 ครับตัวนั้น ตัวนี้ก็สิบ่ขาย 6,000 ครับผม งัวขาวตัวนี้ล่ะ ตัวนี้ฮ้อง 19,500 ครับ 19,000 19,500 ครับ ขายยาก ขายยาก มันว่าคนซื้อก็ซื้อยาก มันว่าเราเปิดเทอมนำเหรอมั้งเนาะ แม่นครับ อายุไส อยู่บ้านไหนนี่ อยู่ฆ้องชัยครับ อยู่ฆ้องชัย อยู่กาฬสินธุ์ มีงัวอีกบ่นี่ มีนี่แหละ มีแค่นี้บ่ โอ้ มีตัวเถิกสองตัว เอ้า ตัวเนี้ยครับ ซ่ำตัวเนี้ย เท่าไหร่ครับตัวนี้ เปิด 32,000 ฝั่งนี้ครับผม ตัดสิน บักส่วนลดได้อ้าย 45 เนาะครับผม โอ้ งัวมีหลายอยู่ เอา อันผมฝากเบอร์โทรเข้าช่องบ่าวเกษตรแหน่ เพื่อพี่น้องสนใจโทรหาครับ 093 072 2733 ครับ ครับ มันมาแล้วครับเนอะ ครับ ครับผม ครับ โอเค ขอบคุณครับผม ครับ บรรยากาศก็สิประมาณนี้นะครับ พี่น้องครับผม คึกคักครับ เอ้า ตา อันนี้ไอ้ อะไรครับ อันนี้แนวฆ่าโควิดบ่ ครับ เรา อ๋อ แนวฆ่าโควิดติ เอา ทักทายตานี่ครับ นี่คือความสุขครับผม ครับ ความสุข บ่เป็นหยังครับ บ่เป็นหยัง ครับผม ออกช่องได้ครับ บ่เป็นหยัง นี่ความสุขครับ เอาเลย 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 แนวเพิ่นมัก แม่นบ่ เว้าลองเลยแม่นบ่ เอานี่ถามคุณตาเพิ่นนี่ แม่นของไผนี่ ผมนี่ครับ ของผม เปิดเท่าไหร่ครับตัวนี้ครับ ราคาซ่ำนี่ 23,500 ครับ 23,500 เนาะครับเนาะ เป็นงัว เป็นงัวแม่บ่ งัวผู้ครับ งัวผู้บ่ครับ นี่ครับพี่น้องครับ ใน ณ เวลานี้ก็สิได้ราคาประมาณนี้ เอา ถ้าย้อนไปสักหน่อยหนึ่ง ช่วงที่มันราคาดีๆ น่ะ ถ้าซ่ำนี่ขายได้ปานใดอ้าย ประมาณ 25,000 26,000 พุ่นล่ะครับ ก็ได้ขึ้นกว่าเก่าแม่นบ่ครับ แม่นครับ ประมาณ 3-4,000 เนาะครับเนาะ ครับ เอาครับผม ครับ มันหมานครับผม ขอบคุณครับผม ครับ บรรยากาศก็สิประมาณนี้แหละครับ ม่วนหลายครับผม พี่น้องมาคึกคักนะครับผม อยู่ตลาดนัดงัวควายนะครับ บ้านหันนะครับ อำเภอเมือง จังหวัดมหาสารคาม จักผมสิไปทางไหนครับ หลายอีหลีครับ ครับ ราคาก็สิประมาณนี้แหละครับผม ราคางัวนะครับ ให้เห็นเป็นบรรยากาศนะครับ เดี๋ยวผมสิย่างไปอีกฝั่งหนึ่งเบิ่งนะครับ เอา เอาประกาศนะครับ ทีเอ็ม โบราณ 178 มหาสารคามนะครับ ขอความร่วมมือไปเอารถแป๊บนึงครับ 178 มหาสารคามนะครับ ขอความร่วมมือไปเอารถแป๊บนึงนะครับ เอาประกาศนะครับ ผู้ใดขายงัวได้ห่างนะครับ 824047 มหาสารคามนะครับ โอ้ สุดยอดเลยครับ พ่วงสองพ่วงเต็มคันรถเลย ไปทางไสนอครับผม สุพรรณบุรีนะครับผม ครับ ไปทางสุพรรณบุรีครับ สองพ่วงยาวเลยครับผม เดินทางปลอดภัยด้วยครับเด้อ ครับ งัวครับผม เพิ่นเอาไปขุนต่อเลยครับผม พ่วงบักใหญ่เลยนะครับ พ่วงยาวแล้วเต็มครับ แล้วก็ทีนี้พ่วงสองอีก ครับ ไปทางจังหวัดสุพรรณบุรีครับผม น่าจะประมาณ พูดละครับ 60 โตได้ครับ 60 ถึง 80 โต เพราะเพิ่นต่อยาวนะ สุดๆ เลยครับผม